ދެން ޖެހޭނީ ހަމަ އެއާ އެއްވާވަރުގެ އާމްދަނީއެއް ހޯދަން. އެހެމަ މި ނަގަނީ ޓުއަރިޒަމް ޖީއެސްޓީ ނަގަނީ ޓުއަރިސްޓް މީހާ އަތުން. ވިޔަފާރިވެރިޔާ އަތަކުން ނޫން އެ ނަގަނީކީ. ވިޔަފާރިވެރިޔާ އަތަކުން ނޫން. އޭނަ މި ޖެނެރަލް ޖީއެސްޓީ ނަގަނީ އާއްމު މީހާ އަތުން. ވިޔަފާރިވެރި މީހާ އަތަކުންނެއް ނޫން. އެކަމް ވިޔަފާރިވެރިޔާ އަތުން ނަގަމުން އައި 20% ހުއްޓާލި. ހުއްޓާލާ ޖެނެރަލް ޖީއެސްޓީއެއް މިތަނުން ނެގީ އޭރަށް ވިޔަފާރިވެރިޔާ ވެސް މާ ހެޔޮ އަގުގަ ދެވޭނެ. މި ދެ ޖީއެސްޓީ ނަގާފަޔާ، ދެން ބިޒްނަސް ޕްރޮފިޓް ޓެކްސެއް މި ނަގަނީ 15%. އެއީ 5 ލައްކަ ރުފިޔާއަށްވުރެ މަތިން އާމްދަނީ ލިބޭ މީސްމީހުން އަތުން. ވިޔަފާރީގެ ފައިދާއިން 5 ލައްކަ ރުފިޔާއަށްވުރެ ބޮޑު ފައިދާއެއް ނަގަންޏާ، އެ 5 ލައްކާގެ ކޮންމެ ރުފިޔާއަކުން 15 ލާރި. އެއީ ބިޒްނަސް ޕްރޮފިޓް ޓެކްސްގެ. 5 ލައްކައަށްވުރެ ގިނަވަންޏާ. ދެން ނަގަން ވެގެން މިއުޅެނީ އިންކަމް ޓެކްސެއް. އެއީ 30,000 އަށްވުރެ މަތިން ލިބުނީމާ، 3%އާ 9%އާ ދޭތެރޭ. މި ބުނި އެއްޗެއް އެނގިއްޖެ ދޯ؟ މި ބުނި އެއްޗެއް އެނގިއްޖެ. އެނގިއްޖެތަ؟ ނޭނގެ. މިހާރު މިސާލަކަށް 30Kއާ، ކޭއަކީ ހާހެއްކަން އިނގޭ ދޯ؟ އެ ދޭތެރޭ 3%. އިނގޭ؟ ދެން މިސާލަކަށް މި އަނެއް 51އާ ގޮސް 70އާ ކޮންމެސް ޕަސެންޓެއް. އެހެން ގޮސް ތިނަކާ ނުވަޔަކާ ދޭތެރޭ. އެހެން ގޮސް މިހާރު މިސާލަކަށް އޭނަޔަށް 9%. އެގޮތަށް ޕްރޮގްރެސިވްލީ އެގޮތަށް އެހެން ދާ ކަހަލަ ގޮތަކަށް ނަގާ ޓެކްސެއް ނެގުން. ދެން ވަރަށް ގިނަ ވާހަކަ ދެކެވިއްޖެ. އަޅުގަނޑަށް ފެންނަނީ މިހާރު ދެން ކުދިން ސުވާލު ކުރަން. އޭރުން އަޅުގަނޑަށް މި ވަރަކުން ޖަވާބު ދޭން. ދެން ސުވާލު ކުރަން ޖެހޭ. ނޭނގެ. ނޭނގުނީތަ މި ދެއްކި ވާހަކައެއް؟ ދެއްކި ވާހަކަ ނޭނގުނީތަ؟ އެނގިއްޖެ. ކޮންމެސް އެއްކުއްޖެއް ކިޔާދީބަ މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މި ދެއްކި ވާހަކައެއް. ކީއްވެ ޓެކްސް ނަގަން ވެގެން މިއުޅެނީ؟ އަތްމައްޗަށް ނަގާ. ކީއްވެ ޓެކްސް ނަގަން ވެގެން މިއުޅެނީ؟ އެންމެ އެއްފަހަރަ ވާހަކަ ދެއްކި. ނަގާބަ އަތްމައްޗަށް. ނަގާބަ އަތްމައްޗަށް. ދެން ޖަވާބު ދީބަ. ގަވަރމަންޓްގެ އިންކަމް އިންކްރީސް ކުރަން ވެގެން. މިހާރު ގަވަރމަންޓް އިންކަމް އިންކްރީސް ކުރަން ޖެހެނީ ކީއްވެގެން؟ ގަވަރމަންޓް އެކްސްޕެންޑިޗާ ފޫބައްދަވަން. ދެން ގަވަރމަންޓް އިންކަމާ އެކްސްޕެންޑިޗާއާ ދޭތި ނުގުޅުނީމަ ކިހިނެއް ވަނީ؟ ޑެފިސިޓެއް. ޑެފިސިޓް ބޮޑުވީމަ ކިހިނެއް ވަނީ؟ ޕްރައިސް އިންކްރީސް ވަނީ ޑެފިސިޓް ބޮޑުވީމަ. އެއީ ކީއްވެގެން؟ މިހާރު ވާގޮތަކީ government expenditure is greater than government income. އިނގޭ؟ އެހެންވީމަ އީކުއަލްސް މިހާރު އޭރުން އެ އިންނަނީ ޑެފިސިޓެއް. އިނގޭތޯ؟ ދެން މިހާރު މި ވާގޮތަކީ މި ޑެފިސިޓެއް އިނީމާ މީތި ޑެފިސިޓެއް ނެތީ މިސާލަކަށް. އިނގޭތޯ؟ ނެތްތަނެއް ކުރީގެ ޑެފިސިޓެއް އިނދެ. ޑެފިސިޓެއް ނެތީ. ޑެފިސިޓެއް ނެތުނީމާ މިހާރު މި ވާއެއްޗަކީ އޭރުން ދަނީ ސަރޕްލަސް ރިޒާވް ބޮޑުވަމުން، ބޮޑުވަމުން ގަވަމަންޓުގެ. ގަވަމަންޓުގެ ރިޒާވް ބޮޑުވީމަ، އެކްސްޗޭންޖް ރޭޓް ފްލޯޓް ވެފަ އޮތީމަ، ގަވަމަންޓަށް ބޭނުން އިރެއްގަ އައިސް ޑޮލަރު ވިއްކަން ފެރޭ، ނުވަތަ ރުފިޔާ ވިއްކަން ފެރޭ. އޭރު އެކްސްޗޭންޖް ރޭޓް ދަށްކޮށް މަތިކޮށް ހެދޭ. އިނގޭތޯ؟ ދެން އެކަމް ގަވަމަންޓުގެ ސުވާލަކީ ކޮންތަނެއްގެ އެކްސްޗޭންޖް ރޭޓް ބެހެއްޓީމަ ހެއްޔޭ؟ ރިޒާވްސްއަށް ރާ، އަދި މި މަސްވެރިންނަށް ރާ، ރިސޯޓްތަކުގެ މަސައްކަތް ކުރާ މީހުންނަށާ، މި ހުރިހާ އެންމެންނަށް އެންމެ ފައިދާ ވާ، އެންމެ ރަނގަޅު ތަނަކީ ޕޮޒިޝަނަކީ ކޮބާހޭ؟ އެ ޕޮޒިޝަނަކީ މާކެޓް ދައްކާދޭ ތަނެއް. އެއީ އަޅުގަނޑުމެން މިހާރު އޭގެ ތެރޭ ސަރުކާރު ނުވަދެ ވީހާވެސް މާކެޓް ޑްރިވަން ގޮތަކަށް ގޮސް މި އަސްލުތައް ފެނުން ސަރުކާރުގެ ބޭނުމަކީ. ޓުއަރިސްޓުން އަތުން ޓެކްސްއެއް ނަގާ ވާހަކަ. ދެން އެ ޓެކްސް ނަގަންޏާ ޓުއަރިސްޓު ރާއްޖެ އަންނަލެއް މަދުވާނެތޯ ގިނަވާނެތޯ؟ އެ ކޯންޗެއްގެ މައްޗަށް ބިނާވަނީ އެކަން؟ އެ ނޫން، އައުމާ ނައުމާ ބިނާވަނީ ކޯޗެއްގެ މައްޗަށް؟ ނޯ، އިލާސްޓިސިޓީ. އެހެންނު، ދިވެހިރާއްޖޭގެ ޕްރޮޑަކްޓެއް ގަންނަން އޭގެ އިލާސްޓިސިޓީ ހުރީ ކިހިނެއްހޭ؟ މިހާރު މިސާލަކަށް މިއަދު މި ވިއްކަނީ 10 ރުފިޔާއަށް. ވިއްކަ ވިއްކަ ހުއްޓާ މިހާރު 100 ރުފިޔާ ވިއްކަ ވިއްކަ ހުރީ އިނގިރޭސިވިލާތުގަ. ހުއްޓާ މި ބުނަނީ 106 ރުފިޔާއަށް ހެދިއްޔޭ. އެއީ ރެސްޕޮންސިވް ހެއްޔޭ ޑިމާންޑަށް؟ އޭގެ ސަބަބުން ޑިމާންޑަށް އިފެކްޓް ކުރާނެ ވަރު އިށިނި. އޭގެ ސަބަބުން ޑިމާންޑަށް އިފެކްޓް ކުރާނެ ހެއްޔޭ؟ އެހެން އެއީ ޓެކްސް ރޭޓް ޑިސައިޑް ކުރަނީ އެތަނަށް ބަލާ. އެހެންވީމަ މި ރޭޓަކީ ކޮމްޕެޓިޓިވް ދިވެހި ރާއްޖެ ކަހަލަ އެހެން ގައުމުތަކުގަ މި ރޭޓް ހުރި މިންވަރާ، އެމީހުންގެ ހޮލިޑޭ، ދިވެހި ރާއްޖެ ކަހަލަ ހޮލިޑޭ އެހެން ގައުމުތަކުގަ ވިއްކާ އަގާ، ދިވެހި ރާއްޖޭގެ ޕްރޮޑަކްޓުގެ، ދިވެހި ރާއްޖޭ މި ވިއްކާ އެއްޗެއްގެ އިލާސްޓިސިޓީގެ މައްޗަށް ބިނާ ކުރަން ޖެހޭނެ. ދެން ދެގޮތެއް ވާނީ އޭރު. މި ބުނީ މާކެޓް، އެ ޓޫރިސްޓް ޕެކޭޖް ގަންނަ މީހާއަށް މިސާލަކަށް އެ މާ އަގުބޮޑުވެގެން އޭނަ ނުގަތީ. އެހެންވީމަ ދެން އޮންޓްރަޕްރެނިއަރ ޖެހޭނީ އެ ހިޓް ނަގަން. އޭނަ ޖެހޭނީ އޭނަގެ ހަރަދު ކުޑަކޮށްގެން ހަމަ 100ގެ ހިފަހައްޓަން. އެކަމް މިހާރު އެސްޓިމޭޓަކީ ދިވެހިރާއްޖޭގެ ޕްރޮޑަކްޓް އަދި މީއްޗި މި ޖީއެސްޓީ 25%ގެ ބެހެއްޓިޔަސް މިޔަކު އަދި އެއްޗެއް ނެތް، މައްސަލައެއް ނެތްކަމަށް އަޅުގަނޑަށް އެޑްވައިސް އެބަ ދޭ ބައިވަރު މީހުން. އެކަމް އަޅުގަނޑަށް ހީވަނީ ދެން އިލާސްޓިސިޓީ މައްސަލައެއް ނުނުކުމޭ. ދެން އެހެމަ 6%، ދެން އެކަ 25%އަކީ ހަމައެކަނި ބައެއް ގައުމު ވަރަށް ގިނަ މި ރާއްޖެ މި ނަގަނީ އެންމެ ކުޑަ ޓީޖީއެސްޓީ. އެންމެ ކުޑަ، އެންމެ ދަށްކޮށް ދުނިޔޭގަ ނަގާ ގައުމު މި އަޅުގަނޑުމެން މި ފަރަނީ. ދެން ރާއްޖޭގެ ފަރާތިޔާ އެކީގަ. އާދެ. މިނިމަމް ވޭޖެއް ކިހާ ދުވަހު ތެރޭ ފެނިގެންދާނެ؟ މިހާރު މިނިމަމް ވޭޖެއް ސެޓުވާން، އާދެ، އާދެ. ދެން ޑޮލަރުގެ މައްސަލަ ހައްލުވާން ކިހާ ދުވަހެއް ނަގާނެ؟ އިށީނެ. އާދެ. ފުރަތަމަ އެކައްޗަކީ ޑޮލަރުގެ މައްސަލަ ހައްލުވަނީ އެކަކަށް ހައްލުވެފަ އިންނައިރު އަނެކަކަށް އިންނަނީ މައްސަލައަކަށް ވެފަ. ޑޮލަރުގެ ކަންތައް. އިނގޭތޯ؟ އަޅުގަނޑު ދެންމެ މި ހަމަ ކިޔާ، އަޅުގަނޑު ދެންމެ މި ބުނި ވާހަކަ އަދި ރީކެޕް ކޮށްލާނަން. އިނގޭ؟ ޑޮލަރާ ގުޅޭ ގޮތުން. ޑޮލަރުގެ މައްސަލަޔާ ގުޅޭ ގޮތުން އެކެއްގެ މައްސަލައާ އަނެކެއްގެ ހައްލުކަމަށް ވެފަ މި އޮންނަނީ. އެކެއްގެ އުފާ އާއި އަނެކެއްގެ ހިތާމަ. އެހެންނޫންތޯ؟ ދުނިޔޭގަ ހަމަ ހުރި އެއްޗިސް ހުންނަނީ އެއްވަރަކަށް. މައްސަލައެއް ނެތި. އެހެން ހަމަ ދެން އެއްތަނަކަށް ފިތާއިމަ އަނެއްތަނަކަށް އަރާނެ، އަނެއްތަނަކުން ފައިބާނެ. އެނޫން އެއްޗެއް ނުވާނެ. 12 ރުފިޔާ 85 ލާރިއަށް އީކުއަލްސް 1 ޔޫއެސް ޑޮލަރ އޭ ބުނެގެން ތިބީމާ، މަސް ކިލޯއެއް އެއީ 1 ޑޮލަރެއް ވީމަ. އެހެންނު؟ ދެން މީތި އެއީ 15.42އަކަށް ވީމާ، ހަމަ މަސް ކިލޯއެއް ވަނީ 15.42އަކަށް. އެހެންނު؟ އެހެންމަ ޑޮލަރު ކަންތައް ރަނގަޅުތަ؟ އޭނަޔަށް ވަރަށް ރަނގަޅެއްނު. ދޯ؟ އަނެއް މީހާޔަށް، މަހަށް ނުދާ މީހާޔަށް، މަސް ނުބާނާ މީހާޔަށް، ތަނެއްގެ ވަޒީފާގަ އުޅެފަ ޑޮލަރު ނުހޯދާ މީހާޔަށް، އޭނަޔަށް ޑޮލަރު ކަންތައް ވަރަށް ގޯސް. ހަމަ އަނެއް އަތަށް، ހަމަ އަނެއް އަތަށް އޭނަގެ ދިޔަ. އެއީ، އޭނަގެ އެއްޗިހި އަގު ބޮޑުވި. އޭނަ ލާރި، ހަމަ އޭނަ މުސާރަ ލިބުން ވަރު ހަމަ ލިބުން، ހަމަ އޭނަ ލިބެނީ ހަމަ ކޮންމެ މަހެއް ނިމުނީމަ 1000 ރުފިޔާ. އާދެ. ސޯ، އަނެއް ފިޝިންއަކީ އަނެއް ޕްރައިމަރީ ސެކްޓާ އެއްޗެއް. ދެން ގައުމު މިހާ ޑިވެލޮޕް ކުރަމުން ދާއިރު ބޭނުންވަނީ ޕްރައިމަރީ ސެކްޓާ ދަށްކޮށްފަ ޓާޝިއަރީ ކުރިއަރުވާކަށެއް. އެހެންވީމަ އެ ފިޝިންއަށް އެހާ ބޮޑަށް ތި ސަމާލުކަން ދެއްވަނީ؟ ގައުމު ޑިވެލޮޕްވަމުން ހަމަ ދިޔަވަރަކަށް އަބަދުވެސް ޕްރޮޑަކްޝަނެއް އުފައްދާ އެއްޗެއްގެ މަތީގަ ބިނާވެގެން ނޫނިއަކާއެއް ޓާޝަރީ ސެކްޓަރެއް ނުވެސް އުފެދޭނެ. ޕްރޮޑަކްޝަނެއްގެ މައްޗަށް ބިނާވެގެން ނޫނިއަކާއެއް، ޕްރައިމަރީ އިންޑަސްޓްރީއެއް އޮވެގެނެއް ނޫނިއަކާއެއް، ދެން އަނެއް ޚިދުމަތެއް، އޯކޭ، މަސް ދޫކޮށްލާ، އައިޓީ ޕްރޮގްރާމް ދިޔުން. އިނގޭތަ؟ އެކްސްޕޯޓެއް. އެކްސްޕޯޓެއްގެ ވާހަކަ މި ދައްކަނީ. ހަމަ މަސް ނޫނަސް ވެސް ކޮންމެ އެއްޗެއް ވެސް އެކްސްޕޯޓް ކުރަންޏާ، އެކްސްޕޯޓް ކޮށްގެން، ޓްރޭޑް ކޮށްގެން ނޫނިއަކާއެއް، ހިޔެއްނުވޭ މި ކަމުގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ވަދެވި އުޅެވޭނެހެނެއް. ދެން މި ވާގޮތަކީ އިނގޭތޯ، 1285އަކަށް ޑޮލަރެއް ލިބޭއިރުގަ، ލިބި ލިބި ހުއްޓާ އަޅުގަނޑުމެން ބޭނުންވީ އެއަށްވުރެ މާ ގިނަ ޑޮލަރު. އިނގޭތޯ، އަސް އަދި އަޅުގަނޑު އަސް މި ބުނީ އެ 13 ދޭނެ. މައްސަލަ ނެތެއްނު. ދޭނެނު. ދެން ޖެހިގެން އައިސް ބުނީ 16އޭ. ހަމަ ދޭނެނު. ދެން އަނެއް މީހާ މި ބުނީ 17. ކޮންމެސް ހިސާބެއް އަންނާނެ ދޯ މިއަގުގަ ޑޮލަރެއް ގަނެގެން ވިޔަފާރި ކުރީމަ ފައިދާ ނުވާ ހިސާބެއް. އެހެންނު؟ އަންނާނުންތޯ؟ މިއަގަށް ޑޮލަރު ގަތީމާ ދެން މިސާލަކަށް އެއްޗީގެ އަގު ބޮޑުވެގެން ގޮސް އެއްޗިހި ނުވިކެނީ. ނުވިކުނީމަ މިއަގުގަ ޑޮލަރު ގަނެގެނެ ފައިދާއެއް ނުވާނެނު ވިޔަފާރި ކޮށްގެނެ. އެހެމަ އެއަގަކު ނުގަނެވޭނެ ޑޮލަރެއް. އެހެމަ ޑޮލަރު ދެން އެހެމަ ސަރުކާރު މި ހެދި ގޮތަކީ މީގެ ބޭންޑެއް އެޅީ ގާތްގަނޑަކަށް މި ހިސާބުގަ. މި ދެ ތަނު. އެޅީމަ މި ފުރަތަމަ ދުވަހު މިހާ ހިސާބުގަ އުޅުނު. ދެން މިހާރު އެބަ މިހިން، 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 މިހިން. އަޅުގަނޑުމެން މި ދެކެނީ މި ތިރިވާނެ ކަމަށް. އެމަ ކޮންއިރަކުތޯ ޑޮލަރުގެ މައްސަލައަށް ހައްލެއް އަންނާނީ؟ އޭގެ ސުވާލެއްގެ އޭގެ ޖަވާބަކީ ގިނަ ދުވަސް ވީމަ އިނގޭނެ އެހެރީ އެތާކަން ޑޮލަރު. ހުރިތަން ސާފުވާނެ ބޮޑަށް. އޭރުން އެހެރީ އެ ތަނުގަކަން، އެ އަގުގަކަން އޭރަށް ބޮޑަށް އިނގެން ފަރާ. މިނިމަމް ވޭޖް. އާދެ. މިހާރު މިނިމަމް ވޭޖެއް މި ސެޓް ކުރާން މި ޖެހެނީ އެކަ 5000ގަ މައްސަލަ. 5000ގެ މައްސަލާގައި ޖީއެންޕީ ހުރީ މިވަރުގެ. އެހެންވީމަ އެތަނަށް އެބަ، އެ ހިސާބަށް އެބަ ގެންނަން ޖެހޭ. ދެއްތޯ؟ ދެން މިހާރު މިނިމަމް ވޭޖެއް މިއަހަރު ތެރޭގަ ކަނޑައެޅޭނެ ކަމަށް މި ކިޔަނީ. މިނިމަމް ވޭޖެއް ކަނޑައެޅުނީމަ ކިހިނެއް ވާނީ؟